충격으로 인해서 넥 뒷부분이 갈라져 있는 어쿠스틱 기타입니다. 어쿠스틱 기타의 넥이 갈라진 부분을 수리하는 과정을 진행해 보도록 하겠습니다. 어쿠스틱 기타의 스크린을 단순하게 풀어줍니다. 접착제 건조가 끝나면 고정시켜둔 장치를 풀어냅니다. 접착이 끝난 다음 접착면을 보호하기 위해서 피니시 처리를 해줍니다. 넥이 파손된 어쿠스틱 기타에 균열이 말끔하게 수리되었습니다. 수리가 끝나면 지판을 청소해줍니다. 오일을 뿌려서 이물질을 닦아줍니다. 수행을 당기면서 감아줍니다. 헤드머신에 남아있는 스크린을 잘라냅니다. 넥이 갈라진 어쿠스틱 기타의 수리가 완료되었습니다.